পার্কের নাম মূলত শেখ হাসিনা park. M Saifur Rahman পার্ক আছিল, তখন অত উন্নত আছিল এটা তো মুসলমান না, আমরা তো জানি শেখ হাসিনা। আমরা তো শেখ হাসিনা পার্ক জানি। অত্যন্ত চমৎকার প্রাকৃতিক মনোরম পরিবেশে সিলেটের এই শেখ হাসিনা শিশু পার্কের অবস্থান। যদিও 5 আগস্ট পট পরিবর্তনের পর দেশের প্রায় সব ধরনের সরকারি বেসরকারি স্থাপনা থেকে শেখ হাসিনার নাম মুছে ফেলা হয়েছে, তবে সিলেটের এই পার্কটি এখনো পরিচিত সাবেক এই প্রধানমন্ত্রীর নামে। এগুলো মুখে প্রচলিত হয়ে গেছে শেখ হাসিনা পার্ক, ওই হিসাবে সবে শেখ হাসিনা পার্ক হিসাবে চিনে। এম সাইফুর রহমান পার্ক আছিল, তখন অত উন্নত আছিল না বা স্টার্ট করা হয়েছে জাস্ট। তো এরপরে এম সাইফুর রহমান আমরা সিলেটের কৃতি সন্তান, সবে জানে এই বিষয়ে। তাইনর নাম যে চেঞ্জ করা হয়েছে, ওই জিনিসটাও সবচেয়ে বড় খারাপ লাগছিল যে আমরা সিলেটের কৃতি সন্তানের নাম চেঞ্জ করিয়া শেখ হাসিনা নাম, ঠিক আছে, তাইন প্রধানমন্ত্রী আছিল, তাইন এগু বানাইছইন, কিন্তু আগর যে নাম আছিল ফার্স্ট থেকে সবে যেটা জানে, ওগু চেঞ্জ করা হয়ে গেছে। আমরা চাই যদি আবার এম সাইফুর রহমান পার্ক নামে আবার জয় প্রতিষ্ঠিত হয় এগু, আরো মানুষ এই 12 মানুষে ভালা পাইবে এটা। এটার নাম তো ছিল শেখ হাসিনা পার্ক, এখন তো আর সে খেয়াল করছি না। তো মুসলমান না, আমরা তো জানি শেখ হাসিনা। আমরা তো শেখ হাসিনা পার্ক জানি। এটা পরিবর্তন তো কোনো প্রয়োজন নাই, রাজনীতির জন্য তো এটা নাম পরিবর্তন কোনো কারণ নাই। তো দেশে যে কোনো, এটা তো নাম যেটা সেটা থাকা ভালো, নাম পরিবর্তন করার তো কোনো, এই নামে থাকতেই পারে। পরিবর্তন হইলেও তো পরিবর্তনের নাম তো সবাই এখনো পাইবে না। শেখ হাসিনা নাম তো এখনো আছে, শেখ হাসিনা পার্কে তো সবাই আসবে, শেখ হাসিনা নামে আসতেছে। আর আনন্দ উল্লাস তো আমরা সবাই ভালো লাগে, শুক্রবার দিন আমরা সিলেটের মানুষ, দোকান দাকান বন্ধ থাকে, সবাই আসি, আমরা ফুর্তি আমেজ করি, ফ্যামিলির সবাইরে নিয়ে আসি, ভালোই লাগে। নাম তো আর পরিবর্তন তো আর কোনো কিছু ভাবতেছি না, নামটা প্রয়োজন না। পরিবর্তন হলে নাম পরিবর্তনে রাখবে না তো, যেটা হাসিনা পার্ক বলে ডাকে মানুষে, এটাই ডাকবে, হাসিনা পার্ক চলেন। পার্কের নাম মূলত শেখ হাসিনা পার্ক, তবে এখন তো দেখছেন মনে হয় শেখ হাসিনা বাদ দিয়ে শুধু শিশু পার্ক আছে। শুধু শিশু পার্ক অথবা অন্যান্য পার্ক নামে পরিচিত করাটাই ভালো। আগে ছিল শেখ হাসিনা পার্ক নামে, এখন সম্ভবত নাম পরিবর্তন হয়েছে। ইসলামপুর শিশু পার্ক নামে এখন মানে যেটা পরিচিত দেখতেছি। সিলেট সিটি কর্পোরেশন শিশু পার্ক, এই তো নতুন নাম, সম্ভবত এটাই সিলেক্ট করা হয়েছে, সিলেট সিটি কর্পোরেশন শিশু পার্ক। জননেত্রী শেখ হাসিনা শিশু park, but right now এটা সিলেট সিটি কর্পোরেশন শিশু পার্ক হইছে। নামটা ম্যাটার করে না, যদি আপনি কোনো একটা জায়গা স্পেসিফিকলি যদি উপভোগ করতে পারেন, ওটা হইল গিয়ে আসল, নাম ডাজন্ট ম্যাটার আমার কাছে। আমি চাই না নামটা চেঞ্জ করক, বাট যদি কর্তৃপক্ষ মনে করে যে এটা নাম চেঞ্জ করলে তারার ভালো হইব, তারা করতে পারে ডেফিনেটলি। না, শেখ হাসিনা তাই তো বাগি গেছে, মানে ইজ্জত রাখলো নি আমরা, তারে কিলা মিস করবো। তখন কো মানে তাই ই নাম আমার বন্ধুয়ে কইছে যে উসমানী কিতা অইতো, ওগু ঠিক আছে, কিন্তু যদিও 5 আগস্টের পর বিক্ষুব্ধ ছাত্র জনতা জননেত্রী শেখ হাসিনা শিশু পার্কে শেখ হাসিনার নামের অংশটি মুছে দিয়েছেন, তারপরও সাধারণ মানুষ এখনও পার্কটিকে শেখ হাসিনার নামেই চেনেন। তবে 5 আগস্টের পর পরিবর্তিত পরিবেশে এখন অনেকেই এই নামটির পরিবর্তন চাচ্ছেন। সিলেটের শেখ হাসিনা শিশু পার্ক থেকে নিবেন্দু তালুকদার, সিলেট ভিউ।